ఒకసారి హరిద్వార్లో ఉంటున్న ఒక వృద్ధ యోగి ఒకసారి స్వామివారి దగ్గరికి గుంటూరు వచ్చారు. వారి పూర్వాశ్రమంలో ఆ యోగి శ్రీ కావ్యకంఠ గణపతి ముని చేత చిన్నమస్తా మంత్రోపదేశం పొందిన శిష్యునిగా తెలుసు. ఆ వృద్ధ యోగికి ఒకరోజు రాత్రి చిన్నమస్త గుంటూరుకు వెళ్ళి తన దర్శనం పొంది తన మంత్రసిద్ధి సాధించిన శ్రీ స్వామివారిని చూడమని ఆదేశించిందట. అంత దూరం నుండి వచ్చి స్వామివారితో కాసేపు ఏకాంతంగా సంభాషించి సంతృప్తి చెంది తిరిగి వెళ్ళారు ఆ వృద్ధ యోగి. ఒకసారి శ్రీ స్వామివారి శిష్యుల్లో ఒకరికి కాశీలో మృత్యుగండం వచ్చింది. అతను ఒకరోజు గంగా స్నానానికి వెళ్ళి ఆత్మహత్య చేసుకోవటానికి గంగలోకి నడిచి వెళ్ళాడు. ఈ దృశ్యం ధ్యానంలో ఉన్న శ్రీ స్వామివారికి కనిపించింది. వారు